ဘာလာစလီယနေ့ကဘာစီကျူတူကျူကာွယ်ထင်းသိင်းနေ့ထိမ့်မှာပေါ့နော်ကျွန်တော်ဒီနေ့စကားဝိုင်းလေးကိုဒီ Facebook Like ကနေပြီးတော့ကြည့်ရှုနားထောင်ပေးနေကြတော့မိဘပြည်သူအားလုံးဆရာဆရာမမအားလုံးကိုမင်္ဂလာပါလို့ကျွန်တော်နှုတ်ခွန်းဆက်တာပါတယ်ကျွန်တော်ကတော့ဗမုခဌာနမှုဈေးတိုက်သူနေ့စီကျူနေ့ဟော်မိုယောဂအထူးဌာနမှာနော်ကျွန်တော်တို့မြောက်ကလပပြည်သူစေဝင်းမှာဗမုခဒေါက်တာကိုကိုဖြစ်ပါတယ်ကျွန်တော်တို့ဒီနေ့နှစ်စဉ်နှစ်တိုင်းနိုမာလာစလီယနေ့ရောက်တိုင်းကမ္ဘာစီလူတွေးကြကာဝတ်ထင်းသိမ်းနေလို့သတ်မှတ်ပြီးကျင်းပကြပါတယ်ဒါဟုတ်ဘာဖြစ်လို့နိုမာလာစလီယနေ့လို့သတ်မှတ်လဲလို့ပြောရင်ကျွန်တော်တို့ဈေးကြိုကုသတဲ့နေရာမှာအင်မတန်ရေးပါတဲ့အင်ဆူလင်ဟော်မုန်းကိုစတင်တွေ့ရှိခဲ့တဲ့ဆာဖရက်ဒရစ်ဘိန်းနင်းပေါ့တော့1922ခုနှစ်မှာစတင်တွေ့ရှိခဲ့တဲ့ဒီအင်ဆူလင်တွေ့ရှိမှုဟာကျွန်တော်တို့ရဲ့ဈေးကြိုတွေးကြိုကုသတဲ့နေရာမှာလူရဲ့အသက်ပေါင်းမြောက်များစွာကိုကာကွယ်နိုင်တဲ့အတွက်ကြောင့်သူ့ကိုဂုဏ်ပြုတော်အားဖြင့်ဒီဆာဖရက်ဒရစ်ဘိန်းနင်းရဲ့မွေးနေ့ဖြစ်တဲ့နိုမာလက်စလီယနေ့ကိုကမ္ဘာစီးပျိုးသွေးကြိုကာကွယ်ထိန်းသိမ်းနေ့ဖြစ်သတ်မှတ်ပြီးကျွန်တော်တို့ကျင်းပခြင်းဖြစ်ပါတယ်ဒီမွေးဒီနေ့ကိုပေါ့နော်ကျွန်တော်ဘလောက်တရားစခဲ့လဲဆိုတော့1992ခုနှစ်တရားစပြီးတော့ကမ္ဘာကျန်းမာရေးအဖွဲ့ကြီးနဲ့ BB ဆိုင်ရာစီးပျိုးသွေးကြိုအဖွဲ့ကြီးတို့ပူးပေါင်းပြီးတော့နှစ်စဉ်နှစ်တိုင်းကျင်းပကြပါတယ်ဘာလို့ကျင်းပလဲဆိုရင်စီးပျိုးသွေးကြိုယောဂဖြစ်ပွားမှုဟာတည်ရင်နဲ့များပြားလာတယ်စီယိုတေချိုယောဂဟာနာတာရှည်ယောဂဖြစ်တဲ့လူအသက်အမြဲဆုံးရှုံးနိုင်တဲ့ဒုက္ခိတဖြစ်စေတဲ့ပတ်စံနေအရန်ကုန်တယ်ဒါကြောင့်မလို့ဒီယောဂကိုလူတွေအားလုံးသိရှိဖို့လိုတယ်ဆိုတာကိုရွေးချက်နဲ့ကျွန်တော်တို့နှစ်စဉ်နှစ်တိုင်းကျင်းပတာဖြစ်ပါတယ်2006ခုနှစ်မှာနိုင်ငံတကာဖွဲ့စည်းဖြစ်တဲ့ကမ္ဘာကုလသမဂ္ဂအဖွဲ့ကြီးကဒီစီယိုတေချိုယောဂဟာတစ်ကမ္ဘာလုံးကိုချိန်ချောက်နေတယ်ဒါကြောင့်တစ်ကမ္ဘာလုံးကပြည်သူလူထုနဲ့ဆိုင်တယ်ဆိုင်တဲ့အတွက်ကြောင့်ဒါကို United Nation ဒီတနည်းအားဖြင့်ကမ္ဘာအရေးတွေမှာအရေးပါတဲ့ United Nation ရဲ့နေ့တစ်နေ့မြင်သတ်မှတ်မယ်ဆိုပြီးတော့စီဝေးမီလာကန်ကြီးမှာတင်ပြပါတယ်။အားလုံးကသဘောတူဆုံးဖြတ်ပြီးတဲ့အခါမှာ2009ကစတင်ပြီးတော့ကမ္ဘာစည်းကြိုတွေးကြိုကာကွယ်ထိန်းသိမ်းရေးနေ့ကို United Nation Day ကုလသမဂ္ဂနေ့အဖြစ်ကျင်းပကြပါတယ်။ဒီနေ့ဒီရက်ရောက်တိုင်းအဖွဲ့ဝင်နိုင်ငံပေါင်း160မှာရှိတဲ့ဖွဲ့စည်းပေါင်း230ကျော်လောက်ကလူပေါင်း1ဘီလီယံလောက်ကျွန်တော်တို့ဝင်ရောက်ပြီးတော့เนาะကျွန်တော်တို့ပါဝင်ဆင်နွှဲကြတာကိုတွေ့ရပါတယ်။ကျွန်တော်ဘာလုပ်ကြလဲဆိုတော့ဒီလိုမျိုးစကားဝိုင်းနေလုပ်ကြတယ်ဆွေးနွေးပွဲနေလုပ်ကြတယ်စီးကြိုသွေးကြိုနေပတ်သက်ပြီးရောတီကောင်းစရာများကိုပြည်သူလူထုကိုကျွန်တော်တို့တင်ပြတယ်။ဒါရက်မှာကျွန်တော်ညံစမ်းရီလုပ်ကြတယ်။ဘရင်ကာလကတော့ကျွန်တော်တို့ဒီ COVID-19 မတိုင်မီပေါ့လမ်းလျှောက်ပွဲတွေကျင်းပကြတယ်ဒီလိုနည်းတွေနဲ့ကျွန်တော်ဆင်နွှဲကြပါတယ်အဲ့တော့ကျွန်တော်တို့ဘီဘာလိုကိုသုံးလဲဆိုတော့ blue cycle ဆိုတာလေးကိုကျွန်တော်တို့သုံးပါတယ် blue cycle ဆိုတော့အပြာရောင်ဆက်ဝိုင်းပေါ့နော်ဆိုတော့အပြာရောင်ဆိုတာမိုးကောင်းကင်မိုးကောင်းကင်ကတစ်ကမ္ဘာလုံးကိုလွှမ်းကြုံနေတဲ့အတွက်ကြောင့်တဘောကတော့အပြာရောင်ရွေးချယ်ခြင်းဟာတစ်ကမ္ဘာလုံးပါဝင်တယ်လို့ယူဆပါတယ်ဆက်ဝိုင်းဆိုတော့အတူတကွလက်တွဲပြီးတော့1-1ကူညီဖြည့်ရှင်းကြမယ်စီယူသွေးယူအနည်းကိုကာဝယ်ကြမယ်ဆိုရွေချက်နဲ့ဒီနိုမာလာစလီယနေ့ရောက်တိုင်းရောက်တိုင်းမှာကျွန်တော်တို့ blue cycle လို့ခေါ်တဲ့အပြောင်းစဝိုင်းလေးကိုတင်ကြေတအနေနဲ့ကျွန်တော်တို့သုံးပြီးတော့ဆောင်ရွက်ကြပါတယ်ဆင်နွှဲကြပါတယ်အဲ့တော့နှစ်စဉ်နှစ်တိုင်းကျွန်တော်တို့ကနိုမာလာကို diabetes awareness month တနည်းအားဖြင့်စီကျူသွေးကျူနဲ့ပြီးကောင်းစရာများကိုဖြန့်ဖြူးပေးဖို့အတွက်နိုမာလာကိုသတ်မှတ်ပါတယ်ထို့သောတစ်နှစ်ပတ်လုံးမှာဘာတွေဆောင်ရွက်ရမလဲဆိုတာကိုစောင့်ပုတ်တွေနဲ့တနည်းတနည်းထုတ်ပြီးတော့ကျွန်တော်တို့ဒါသတ်မှတ်ကြပါတယ်။ဥပမာဆိုတော့ဒီနှစ်တည်းကစီကျူသွေးကြိုနဲ့မျက်စိစီကျူသွေးကြိုနဲ့ကြောက်ကပ်စီကျူသွေးကြိုနဲ့နှလုံးစီကျူသွေးကြိုနဲ့ကိုယ်ဝန်ဆောင်စီကျူသွေးကြိုနဲ့မိသားစုပေါ့ဒီလိုမျိုးသတ်မှတ်ပြီးတော့တစ်နှစ်ပတ်လုံးဒီအရေးကိုဦးစီးထားပြီးတော့ကျွန်တော်တို့ဆောင်ရွက်ကြရတယ်။ဒီနှစ်ကဆောင်ပုတ်ကတော့ Diabetes and Nurses ပေါ့နော်။တနည်းအားဖြင့်စီကျူနဲ့တူနာပြုများအခမ်းကဏ္ဍကိုကျွန်တော်တို့ကတကယ်ကိုအရေးပါအရာရောက်တယ်ဆိုတာကိုကျွန်တော်တို့တင်ပြထားတာဖြစ်ပါတယ်။ Nux make difference. Nux make difference. ဒီနေ့အပြင်ကျွန်တော်တို့ပမာမှုပြုထားတာတော့ကြီးကျိုကာကွယ်ကုသဖို့သူနာပြုစွမ်းအားအလေးထားစို့ဆိုပြီးတော့ကျွန်တော်တို့စောင့်ပုတ်နေပေါ့နော်။ကျွန်တော်တို့ကြီးကျိုသွေးကြိုကာကွယ်ထိန်းသိမ်းရဲ့အခါမှာသူနာပြုများပေါ့နော်။ကျွန်တော်နိုင်ငံမှာတော့တားဖွားဆရာမများပါပါဝင်ပါတယ်။အဲ့တော့သူတို့ရဲ့အခမ်းအနားဘလောက်ရေးကြီးလဲဆိုတာကိုကျွန်တော်တို့အနေနဲ့အတိအမှတ်ပြုပေါ့နော်ဂုံပြုမှတ်တမ်းတင်ပြီးတော့
ตัวเรื่องจังหวะจีนเราทิมพี่อาจจะมาพิบัติทีเดียวส่วนนี้เรื่องกามาจีนเราสกาวันยิ่งมาไปนะไปหมดแต่ไปก็จีนเราว่าบาลีสอทีจีนเราสิ่งที่ตัวจูกาวันทิมพี่มาตัวน้าพี่มีอาบุญนะแต่ก็บาลูมาบุญนะชาในงานนี้ว่าป่าวหมดบลูขังกันน้าป่าวนี่เรื่องสอส่วนนี้ด้วยจีนเราเที่ยวไปกอดอาบาลีจีนเราสิ่งที่ตัวจูท่านาก็เนาะตัวเป็นพมก็เนาะดอกดาดอนนี่นี่แหละตัวเนาะไปกอดได้บาเลยดุริยานี่ป้ายนี่เนี่ยญาติในงานมาอบลูชินี่แหละสรเอาเนาะตุนาปิญญาขันธนาบลูชินี่แหละสรเอาซวยนุยผู้ด้วยเราซีอยู่ในตุยอยู่ฐานะก็ตัวของมุขดอกดาตลอดแท้ๆกินกูเราไปกอดได้บาเลยถ้าอภิญเราเนี่ยซีอยู่ตุยอยู่ฐานะมาชื่อเนาะตาวินสอนเยลောက်สอนท่านสอนนี่แหละตุนาปิเสียมาอีดอกขันกันเอโอแหละตรุเยติตุนาปิฤเยตะแกขังกานะมาบลูโกไรกูจะปาวินีเลยสราวจินอรุเนาะญะวีบิบุด้วยจินอดินี่สุนิกะมาตะโกผึกขอทาบะเลยเออปรมาทงป้ายนี่เนี่ยจินอรุอ่ะနိုင်ငံတကာมาဗောเนาะပြီးသူဒီသီယုတ်သွေးကြိုကုသတဲ့နေရာမှာตุนาปิฤเยခังกานะဘလောက်များရေးပါလဲสราวတင်ပြပြီးဘူးด้วยจินอรุသီယုတ်သွေးကြိုเนาะขอมงโยคะอธุปุฐานะสีไตตุนี่สีปัญญาฐานะสีไตตุนี่มาเราตัวเป้ปองมุกดร.ดอนีนีไลน์โหเราพิกขอได้บาเรเสมาดอนีนีไลน์จ่อยออกบาครับ ပါပါရှင်ကျွန်မဒီနေ့ကဘာစီးချိုသွေးချိုယောဂထိမ့်သိမ့်ရင်းနေအထိမ့်မဲ့စကားဝိုင်းနေနဲ့ကျွန်မတို့စီးချိုကုသရေးမှာတူနာပြုညာရဲ့အခန်းကဏ္ဍဆိုတဲ့ဒီစကားဝိုင်းမှာပါဝင်ဆွေးမျိုးခွင့်ရတဲ့ကြောင့်အများကြီးဝမ်းမြောက်ဝမ်းသာဂုဏ်ယူမိပါတယ်ရှင်ကျွန်မကတော့မြောက်ကလာပါစီယုံစီးချိုနေဟော်မုန်းယောဂအထူးကုဌာနကအထူးကုဆရာဝန်ကြီးဒေါက်တာနီနီလိုင်းဖြစ်ပါတယ်ရှင်ကျွန်မဒီနေ့ဆွေးနွေးမဲ့အကြောင်းအရာကတော့ကျွန်မတို့စီးချိုသွေးချိုကုသရေးမှာအဲကျမတို့စီးချိုအထူးပြုသူနာပြုရရဲ့အခန်းကဏ္ဍကဘာအနှံ့မှာဘလို့များရှိပါကလေးဆိုတာကျမဆွေးနွေးခြင်းပါတယ်ရှင်။ဆိုတော့ဒီအားတော့ဒီခုနဆရာကြီးလည်းပြောသွားပါတယ်။ Nurses make the difference ပေါ့ကျမတို့ဒီစီးချိုသွေးချိုအထိမ့်မတ်နေရဲစောင့်ဖို့ဖြစ်ပါတယ်။ဆိုတော့ပထမဆုံးအနေနဲ့စီးချိုအထူးပြုသူနာပြုဆိုတာဘာလဲပေါ့နော်။ဆိုတော့စီးချိုအထူးပြုသူနာပြုဆိုတာကျမတို့နိုင်ငံတကာမှာဆိုလို့ရှိရင်စီချိုလူနာတွေကိုပြုစုကုသဖို့အတွက်အထူးလေ့ကျင့်ထားတဲ့အထူးစီချိုအထူးပြုသူနာပြုဆိုတာရှိပါတယ်။သူတို့ကဘာတွေလုပ်ရလဲဆိုတော့သူတို့ကဘလို့အခန်းကဏ္ဍပါလဲဆိုတော့စီချိုလူနာတွေကိုပြုစုကုသတဲ့နေရာမှာအဓိကအခန်းကဏ္ဍကပါဝင်ပါတယ်။ကျမတို့စီချိုလူနာတွေကိုနိုင်ငံတကာမှာပြုစုတဲ့အခါကျပြုစုကုသတဲ့အခါကျလို့ရှင် multidisciplinary team လို့ခေါ်တဲ့ဒီကျန်းမာရေးဝန်ထမ်းအနေစုပြီးတော့ဒီစီချိုအထူးကုဆရာဝန်ပါမယ်စီချိုအထူးပြုသူနာပြုပါမယ်ပြီးတဲ့ခါကျတော့ဒီခြေထောက်ပိုင်းဆိုင်ရာအထူးပြုတဲ့ဝန်ထမ်းတွေပါမယ်ပြီးတဲ့ခါကျတော့ဒီ nutritionist လို့ခေါ်တဲ့ဒီအာဟာရပိုင်းဆိုင်ရာအထူးကျွမ်းကျင်တဲ့ကျွမ်းကျင်သူတွေပါမယ်မျက်စိအထူးကုဆရာဝန်တွေပါမယ်ဒီလိုမျိုးကျန်းမာရေးဝန်ထမ်းတွေစုပေါင်းပြီးတော့ကျမတို့စီချိုလူနာတွေကိုကုသတဲ့နေရာမှာအဲ့ဒီ multidisciplinary team မှာဆိုလို့ရှိရင်ဒီစီချိုအထူးပြုသူနာပြုတွေဟာဆိုလို့ရှိရင်အတိတ်ကအခန်းကဏ္ဍကနေပါဝင်ပါတယ်။သူကအခြားဒီ multidisciplinary team ရဲ့တခြား member တွေနဲ့တခြားဒီကျန်းမာရေးဝန်ထမ်းတွေနဲ့ဒီလူကိုယ့်ရဲ့လူနာနဲ့ပူချိတ်ဆက်တဲ့နေရာမှာအတိတ်ကအခန်းကဏ္ဍကနေပါဝင်ပါတယ်။ဆိုတဲ့အခါကျတော့သူတို့ဘယ်လိုလုပ်နေလဲဆိုတဲ့အခါကျတော့စီချိုအထူးပြုသူနာပြုတွေကနိုင်ငံတကာမှာဆိုလို့ရှိရင်လူနာတွေရဲ့အိမ်ကိုလိုက်လံပြီးတော့ကြီးစုကုသပညာပေးတာလုပ်တယ်။ပြင်ပလူနာဌာနတွေမှာစီချိုလူနာတွေကိုကြီးစုကုသပေးတယ်။ဒီလူနာတွေတကယ်လို့စေယုံတက်ရတယ်ဆိုလို့ရှိရင်လေစေယုံမှာဆက်ပြီးတော့ကြီးစုကုသပညာပေးပါတယ်။ဆိုတော့လူနာတွေကိုစီချိုလူနာတွေကိုသူတို့ရဲ့မိသားစုတွေကိုသူတို့ရဲ့အခြေခံယုံကြည်ချက်ပတ်ဝန်းကျင်ယုံကြည်ကိုးကွယ်မှုဒီပေါ်မှာမူတည်ပြီးတော့သူတို့နဲ့ကိုက်ညီတဲ့
อาจารย์นี่ปีจีอาพี่ตัวเองกูเสียใจมาเยอะทั้งกูตาวันอยู่เรื่อยๆใช่ป่ะเลยสรุปที่ลูกกูจู้สู้กูตาปีเรนี่อามาสูรุษเนี่ยลูน่าอุตรัวอุสังบีโอสุนุยเมย์ปีเรขาจารอปีนี้ปีเมย์ตัวเองลูเอชัดดีเนี่ยเมย์เมย์นี่นายเมย์ที่ชัดดีบ่มามูดีบีโรโยกาเทงเทงยี่ตัวลูน่ากูไรตัวเองเจ้ามาเยอะตัววันวันจู้สู้จู้ทำบุสิบบาลาอังพอเนาะมิมิเจ้ามาเยอะมิมิตาวันอยู่สองสามเดือนแล้วสิคงอาบีบีโรตัวสองสามตัวนี้พิจารณาสรุปสิจูลูนารีเนี่ยมีตาสูรีตัวเองมีตาสูวันนี้เสียใจที่คลีตเงรีน่าอัจฉริยะที่จะมาอยู่วันนั้นนี่กูว่าอาสาต่อหนี้ทายเนี่ยพัฒนาไปรู้ลูกจะเป็นยังไงได้ตัวรู้ที่ลูกเรียกชัดอยู่เป็นพี่เช่นไปเลยตัวรู้มาอายุอาสามาเรื่องนี้ลูกเช่นเลยเป็นพี่รู้ทั่วไปแต่ไม่ไปเลยลูกรีพี่ป่าเลยสรุปจะมารู้ก้าวไกลเจ้าผู้ตาเจ้าเถ้าก้าวเหนือสุดเลยแต่เมื่อสิจูก้าวไกลเนี่ยมาเลยสิจูทุกอยู่ตัวนับอยู่เรียกแต่จะจะป่าวเนี่ยสิจูสาบีรอพี่เองเลยสู้สู้ตีเอาโยกัสชาพูเลยพี่เองกูตาบีเลยพี่ลาบีสูรุษเองเลยสิเชนี่บีเลยเราชาวสังจีกูตาบีเลยพี่เด็กข้าจารอมีมีกูไรป่าวเองบีรอสังชาวไหนเอาลูกบีเลยดีลูกลูกบีอาเจ้าอาพี่สิจูลูนารีสิหุ่นแต่ยาระโยเนี่ยตัวเอาคุณยี่บีจ้าบ้านสรุปแต่ก็ลูกแค่ไม่เท่ารู้สิหุ่นแต่ยาบีสูรุษเองเลยอเมียงที่ยาวเด็กกูตาหูดียาสีหนาวกูยี่สังยาบีเดลูบีพี่ป่าเลยจะมาดูนั่งเด็กก็มาลีลาท่าเลยดีลีลาจะดียาสูรุษเองดีอัตวินลูนารีกูสิจูทุกอยู่ตัวนับอยู่เลยค่ะพิสูจน์สังเกตเช่นอาพี่ลูนารีให้สิหุ่นเส้นเนี่ยสิหุ่นเต็มจุเรศเองบ่สิหุ่นเต็มจ้าสีเรียกกูชาบีนายเนื้อลูร้องตัวยาวไปสรุปที่สิจูทุกอยู่ตัวนับอยู่เลยพี่ตัวกูไรอุสังบีโรสิจูลูนารีกูพี่บ้าลูนาตัวอุตส่าห์ในคลินิกเดียวกูตาบีเลยที่ชื่อกูตาบีเลยแล้วกูตาบีเจ้าพี่ตัวเสียวันนี้เนี่ยสิจูทุกอยู่ตัวนับอยู่สิจูทุกอยู่ทุกคู่เสียวันนี้เนี่ยมาด้วยนายเนี่ยใช่ไหมจ้าเรามาป้องกูวันนี้เนี่ยตัวสัตย์เส้นเส้นแบบเนี้ยสังจีกูตาบีละพี่ป่าเลยทุกคู่เสียวันนี้เนี่ยด้วยบีโร่เลยที่สิจูทุกอยู่ตัวนับอยู่เลยด้วยบีโร่พี่ลูนารีโอปีนี้ไปเลยบีโร่อินซูลินสั่งเตรียมบูรูเร่ลูนารีโซลูชันเลยที่สิจูทุกคู่เสียวันงาส่งเชื้อไปไล่เดนโซลูชันตัวเสียบีโร่ที่ลูนารีอินซูลินกำกำสั่งเตรียมในหมดด้วยกุญย์ไปจ้าบ้านเลยลูอาลูชันเลยลูนารีเองที่กูเองนายยาวตัวจริงอ่ะพี่ตัวมโหฟงเสียเช่นอาพี่เลยลูนารีที่สิจูกำกุญย์ไปจ้าบ้านสรุปนอกจากมีคนที่คู่อ่ะตัวรู้ว่าเป็นลูกงานส่งดาริวส่งยาบ้าได้เลยก็เนาะสรุปสิจูทุกอยู่ตัวนับอยู่เลยอ่ะในงานเด็กมาสูรุษเองสิจูลูนารายงูจีดล่าสรุปทุกทพี่ดีทพักจะมาสับบีบย้อมเฉดสีสูรุษเองเนาะสิจูทุกอยู่ตัวนับอยู่เลยไม่จีมันไม่พี่มันเลยจีชูบูรู้ว่าจะชินิมอยู่เลยพี่ป่าแต่ถ้ามาตรงเช้าก็เราจะมาเรื่องมิวซ่าเจสีจูซาบีโรตีเลียนตีเจนโซลูชันเนาะสีจูทุกอยู่ตัวนับอยู่เลยไม่ใช่ไม่ได้จีบูรูบาร์เลยดีลูนารีฮะแต่แกลูอินซูลินเป็นเสสุเรอินซูลินกูท้าวชอบนั่นสิลีนายเสเนตีขนาดกูรู้กูปีเลปีเลสต้องอยู่บูด้วยสีจูนั่นสิลีนายส่งจีเดสซีจีเอ็มลูกขอบาร์เลยอันที่สุดที่ต้องอยู่บูด้วยปีเลข้าจารุดีจะมาเรื่องก็สิ่งที่เราเช่นนี้วิสาตากูด้วยที่เราเช่นที่เราคือลูน่ากูรันบอกมิวซาเจสิจูลูน่าเลยกูรันลูกแต่ละเอาสิจูทุกอยู่ตัวนับอยู่เลยอ่ะเต็มไปหมดรู้ว่าไงพี่รู้คลีตังเอรีเสียจอดที่มาสิจูโยกับชิบิสูรุษเลยสิจูทุกอยู่ตัวนับอยู่เนี่ยไม่ใช่ไม่รู้ดูบูรู้ว่าเลยเราจะเช็คการโอ้กูเห็นสองสิจูลูนารีตัวมโหสิจูลูนารีมากูเห็นยูโรเมลูสิเซนลูเด็กเข้ามาสูรุษเลยสิจูทุกอยู่ตัวนับอยู่เลยตัวบูลูอับปาร์เลยเราจะเช็คการจังหวะสิจูลูนารีมาเราจะด้วยสูจูรีพี่พ่อแอนนี่เจี๊ยเรลูรีเราจะด้วยสูจูรีพี่นี่เรลูรีสูรุษเลยสิจูทุกอยู่ตัวนับอยู่เลยอันนี้พี่รู้ยาเรื่องมาพี่เอาพี่เดลูรีมาสูรุษเลยเราชาวสังจีพี่รู้ลูกเดียกูตามมูรีเช็คสับปีน้าเอาลูกบ้านดีสไลด์มาพี่อาทาร์เรตัยเมจะมาดูสิจูลูนารีมาสูรุษเราจะด้วยสูจูรีอันนี้พี่นายมาเลยเจ้าก็ได้พี่สีนายเนมีสีมีลวารีพี่บีมีสีกวยนายเนพี่เด็กอาจจะเชื่อเราดีทงเจนที่ด้วยมือมันตีดาริบเช่นนั้นเนี่ย
ลิปชะไนเน่พี่เด็กขาจ้ารอนลุงตุยจ้าจีน่าไปดับชะไนเน่ชิรากูตัวเรตุยจ้าลีดีไปดับลิปชะไนเน่ทีลุงยังน้องเซตเวสูจูรีชิปีสูรูชินโนตัวมะฮอบชิปูแอนเน่จีเดลูรีสูรูชินโนซีจูชูจูตุนาบิลีเน่ตุยกูรูบาร์เน่เราจะเช็คการเล็ดลอนซูจูรีบ่เนาะจะมาดูซีจูลูนารีมาเล็ดลอนซูจูรีพี่เด็กซีจูอัดเต็มลงบีรอตัวเรื่องเอสเตติมีอะไรแต่ดีเล็ดอ่ะตัวมาตัวจูแต่อัดจานล้วนอ่ะดีลูเล็กขนาดรีพี่เด็กซูลูเชนเลยจะมาดูซีจูชูบิวตูนาบิวรีเนี่ยตัวบูลูบาร์เลยซีจูชูบิวตูนาบิวรีอ่ะจะเล่นสองช่องบีบูลูบาร์เลยลูเอ็นซีอุ่นเดมันซีอุ่นยาวเดซูลูเชนเลยซีอุ่นเต็มนี่จริงด้วยมาจิชูกูตาบีเร่ชัดดีลูบูลูบาร์เลยสรุปดีลูเล่าแต่เนี่ยมาลูนาเรียมิมิโกไรป้าวเอ็นบีโรจมาลูนาพี่อดลูเวบโนมิมิเอโยกาอุปยุสุสังชามุมาโกไรเล่าไหนเอาจีกาพี่เนี่ยบีรามยูรีลูจาวาเรมิมิโกไรสังชาวเชนลาเอากิยุไซเชนลาเอาซีเจคงอามินดีบีเจนจีกาลูไปดีเช่นที่เวลาสุโรมาฮกาวตุโรบัวไอตาริโอตัวจาเรซีเจมาอุปยุสุสังชาวบีเรนิอารีเนตชาเซนจาริโบลูเอเดนิอารีมาซีจูเนปัตตาบีโรยูซูกูตาปัญญาวิราริโอเล่าจาวาเลยสรุปที่ชาเจมาอีวันนั้นอยู่เลยสิจูโยกาเนปัตตะเลเจนเต็งจามูรีจูเล่าปีจาวาเลยอเมโยซานเนสิจูรีมาโซลูชินสิจูลูนารีมาโซลูชินเอโซเลนซาโบลูลาบีโซลูชินเลยสิจูทูปิวตูนาปิวรีเนตุยโบลูกูลูอัปปาเลยสรุปทารียาโรนังเงินเด็กเอามาตุรุสิจูทูปิวตูนาปิวรีสิเดสิจูทูปิวตูนาปิวรีบารีลูกเป็นไหนเนสูเรชัดดิวจมาสุนุเกลับเชปาร์เลยสรุปน้าวที่เช็คการโรจมารูทีพงโยเซนังเงินนิมาวสิจูทูปิวตูนาปิวรีมุ่ยทบูลูอัปปาตลาสูเรมีกงมาสรุปลูอัปปาเลยเด็กเอลูอัปปาเลยเพราะฉะนั้นสรุปกับบ้านเนี่ยอควานมาจมารูสิจูโยกับเชนงนีมีบาปีดูเรตีเรตายไหมลองยามยานดีเรเช่นบ่เนาะดีลูเช่นยูมาสูรุเช่นจมารู้ว่าพระมาสงฆ์เชสีจูกาโกเอโบลูเรไม่เพียงกาโกเอโบลูเรพี่ลายเนี่ยที่ที่มีมีเดชากูตาโบลูเรพี่ลายเรลูดีกูเลยน้องเสด็จสู่จูเรไม่เพียงกาโกเอโบลูเรดีเช่นจีมาสูรุเช่นดีอาเรโอกางกางโมโมลูไนโมอัตว์จมารู้เสียวันนี้จีเบลลูไม่สูรุเช่นจมารู้สีเสียวันเอออันเล่ไม่ลงลาวบ่าวทีมยาพยาลาเรดูนาดูจีกูที่ยังเจอกูตามุเป็นไหนบูสูรุเช่นจมารู้มาสิจูทูจูตูนาพิวรีเย่กูยี่เจนลูอาตะเกี้ยกูลูอาบาเร่ตัวจ้าตัวสิจูทูจูตูนาพิวรีจมารู้มวยทบูลูอาบาเร่ดีลงมวยทบเช่นอาเช่นดีลงข้าอาเช่นอาเช่นจมารู้ละตลอดกงจ้าสิเดียสิ่งนี้ในมีเมยิ่งเช่นมารู้ลงตัวเชกัยเดยินยงนามุตคุลุยุสังลุยาบาลจมารุสิจูทูปิวตูนาปิวรีเยปิวสุสังชาวเชนอาเชนจมารุกากวยเทิงเต็งเจนีกุตาเจนีลูบีโรทีสิจูจาวตันจีเนตูเจนสีสิบวายอปอมาทีไคมุพิลาเรชัดดีบ่เนาะอะไรทีไคมุรีเนอเอาจมารุวายมงสังเยผู้ดูว่าปาริเชนจีดูเดมาเชนแต่คุณลูซีจูตัวจูกาวันทิ้งทิ้งในนี้มาถ้าวันนี้นั่งสลบก่อนเลยซีจูตัวจูทูบิวตุนาบิวมีอะไรทั้งกันนะฮู้พี่วิโรจน์ที่พี่อาจารย์จะยังเสมาที่สุดเกมอะไรน้องเช็คกาวันเนาะที่นรกดีและซีจีจีชูน้องน่าท้องวินิเลยที่ที่ว่าวินิมีอะไรวันเนาะซีจูมาพิจารณาดูเลยซีเอซีจูพิจารณาดูเลยซีเราจะน้องดีกว่ากันจะนรกจะนรกสิ่งใดอย่างวันเนาะน่าท้องสลีสิ่งใดมาสิ่งที่ตัวเองจะพิจารณาเมื่อตาสูงนี่เนี่ยปรีดาวิสโลกอะไรดูเรื่อยๆถ้ารู้ถ้าพิจารณาดีกว่าเนาะถ้าสกุลธรรมคนนี้อะไรอย่างที่ว่าถ้าตัวเราไม่อะไรประมาณนั้นที่ว่าเลยตัวจันทร์เราคิดดูสาวชาวมุทินเดมุ่งเล่าอย่างนั้นงานนี้ใช่ไหมงานเดียกันนู้นก็สิ่งที่ตัวเองพิจารณาประมาณที่ว่าแล้วสมัยตอนนี้เราจันทร์เราจะท้าวสูจินาว่าสิ่งที่มันพิจารณาที่ว่าที่ตัวเองอาลูสิ่งที่พี่ดอมเมลูตาสูนีเร่ปรีดาบิสต์มาลีด้วยสิ่งที่ตัวจูตรากาเวลูยาบัตละบลูนีเนี่ยกาเวลูยาบัตเลยสราลูเจนจูรีติมยาบิบุด้วยนี่ได้ยากมากเลยสมัยโดนดิ้นแรงเนี่ยโอเคเจ้าว่าเสียยี่จมารู้เอ็บีดูลูรุยซีจูพี่มาพี่ตีเร่บีดูลูรุยบ่เนาะซีจูพี่มาลาวลูกาเกวบูลูมเลสูเรกาจารอ
โอ้ยังรู้ไอ้กูบาร์เลยสิก้าวไปรู้เลยยาบาร์เลยไม่พิจิตรแล้วว่าไม่พิจิตรจะมารู้ว่าสิ่งที่ผมมาสูรุษิงโอ้สาบีรอจะมารู้มวยป้าเลยเชียงานีสาบีรอที่นับไปจีเรียนอะไรเชียงที่สูรุษิงสมัยจะมารู้คลีบว่ากันเลยอ่ะจะมารู้ว่าเนื้อใจสาตาผิวมวยหูเจ้ามาเลยไปกูยาวสิ่งที่ผมพิจารณาก้าวไปในเนี่ยไลฟ์สไตล์ก็เชียงนิมิวพิจารณาสูรุษิงต้องการมองก้าวไปในมาเลยแต่แกรู้จู่สิ่งชั่วสิ่งวิญญาณปีศาจเนี่ยน้องมาดีจู่สิ่งชั่วนี่พี่รู้สิ่งชั่วพี่มันเอาเลยก็ป่วยรู้ยาบาลเลยสรุปอารมณ์วันพี่รู้ลูกเต้นเนี่ยเชลเล็บเชปาร์เลยสรุปบลูก้าวไปไหนเลยสุดเลยข้าจะก้าวไปนี่เลยอ่ะอารมณ์ที่ยามายูเซนบาลเลยยูเซนไม่เมลเลยมีอะไรพี่จะขัดเลยจ้าลูเซนเลยตรีมหูมีเลยชัดดีสิ่งนี้ไหนมาเลยประมาณสองเดือนก็รู้จะมารู้กูเล่นลูกชายอุ้มแม่ลูกผู้ลูกบาลเลยอุมาอาพิเศษโซลูชันนี่สิแล้วชาวดามอยู่บ่เนาะพี่รอดูดีอาจจะเช่าการรู้กูเลี้ยงจริงชอบชาบูรู้บ้าเลยที่เช่นนั้นเช่นไม่เอ็ดดีการนั่นเช่นเนี่ยจะมารู้สิจูก้าวไปรู้ยาบ้าเลยจะมารู้ไหนงานที่เขามาพิวรู้ทางเกเรสิจูก้าวไปมู่สิสิตุเตตนาพิวเจ้าอย่างโซลูชันจะมารู้ตอนนี้โอ้นายว่ากูเล่นลูกชาพิวรู้พี่รอกูเย่เลี้ยงสิเลี้ยงจริงเนี่ยกูเลี้ยงจริงเนี่ยง่ายยังไงน้องวันนี้เสียยังไงน้องที่ชอบชาจริงอาพิสิ่งที่พี่นายจะอยู่จะมาลงอาศัยยากันน้องที่เราชอบชาปีนายน่าอุตุยาบาลแต่เรามาเสียอาแต่จวบเสียก้าวมาเลยมิมิติมว่าอุสุบิเมชิงจีไลลูชินปุ่มันเทียนยานี่ได้สูรุษกูเย็นนักกูเลชิดีกูกูเลี้ยงจริงเถอะกูง่ายยากันน้องวันนี้เสียยากันน้องบ่เนาะแล้วชอบจริงอาพี่สิ่งที่ก้าวไปนายมาเลยสกูเลี้ยงจริงเป็นลูชอบชามาเลยกูเลี้ยงจริงเป็นลูชอบชามาเลยสอารมณ์ที่จะบาลเลยจะมาลูกสีดัดดีสีดัดดีทารียาจะมารู้บอดี้เวิร์กกูแต่สิ่งที่หายที่ทารีโอชอบสาวรูบาร์เลยลูลูชาชาหนีบ้ามันน่าสงสารกูนี่สินสาวบ้าพี่รู้กูสาดมีอะไรกูถึงเกลือวิชาจีนเอซูลูชันมาตานีทาราเองจะมารู้ปูพี่รู้ที่ยาวบาร์เลยมาตานีทาราเมื่อสาดเอาตมีอะไรนี่สินลูชามูรีพี่รู้กูเลี้ยงจีนทารีโอมาตานีทาจีอาเพียงเลยกูเลี้ยงจีนชาบูท้ากูพิวบาร์เลยสรุปมาตานทาจีอาเพียงจะมารู้ว่าลูจีเนี่ยเป็นนายเอาตัวไหนมาเลยกูเปล่าซาดเลยซาดมีอะไรชายีทำไหมเปล่าจ้าจ้าลูกชายเลยชายีทำไหมถ้าแบบเด็กปังเชิงบีโร่เลยมาทำบุรูบาลเลยแล้วมันส่วนจะมาว่าปังมาเชิงนั่นเลยจะขาดเลยจ้ามันตีไรมันตีบาดาไว้จะตัวบีโร่จะขาดเลยจ้าจงมุ่งมาเชิบาลเลยสำหรับกูเล่นลูกชายอุปลูลงมาเลยบ่เนาะจะมาว่ากูเล่นลูกชายรถที่ก้านี่จะไหนทำยังจะไหมจะมาว่าลิฟต์ที่ตรงน่ะเอสเคเลเตอร์ที่ตรงน่ะทำยูริวช็อปบีโร่ที่ก้านี่จะไหนทำยังจะไหมกาลีวารีเจ็บปีโรตัวเมสุเลกาเจ็บปีโรกาวูวีเจ็บปีโรแล้วเช่าตัวเมบ่เนาะปีโรสามปีได้งานไม่ในการนี้เซมินี่จะมารู้แล้วเช่าเมคลีเรเนกูเล่นลูกชาอากาซารีพิลลูเมมิมิเอ็นเชนด้วยมาเลตเกลูเอ็นเชนสี่เดซูลูชันบอดที่เป็นแบบเมนี่พิซูพิวทองทามเมลิจิงันคลาสติชินเลตเมจะมารู้ก้าคงเจนบ่เนาะอะไรมิวรีโรดูรูบาร์เลสุราอาซาต้าวนี่เนี่ยเลยจะมารับรู้ทิ้งมาเลยบ่เนาะอาซาต้าวก็จะมาเองเนี่ยนิยมแต่อาซาต้าวแล้วเนาะนั่นแม่เด็กเช่นเนเน่ซาบะนั่นแม่เนี่ยเช่นสีโอชอซาบะพี่เด็กข้าจะยี่กงนี่สีรุ่งนี่ชาวมาตีอยู่ที่ตีวันแล้วนี่นี่เช่นซาบะเอเบียนทวดปีสามลูกเช่นเนาะจะมารู้ตัวมีซาบีแต่ลูกได้จงบูบาลีไหมทำอยู่เอเบียนทวดปีขนาดซาเราชาวอเมพี่เด็กข้าจะซาบีลูกเช่นเลยเออพ่อไว้ปีรอชอบปีรอซาจามเองบ่เนาะจะมารู้จะมาอีเนี่ยนิยมแต่ซาต้ามุซาต้าวนมุนาบกันลีจะมาพิจารณาเลยดีสไลด์สิมาตัวจะมารู้บางแง่เนี่ยจะเชื่อมาสูรุษีที่รูปไปไหนบ่เนาะไปไหนรุษีที่ตัวบ่เนาะบางแง่เนี่ยตัวที่ที่ฮะเห็นที่เห็นอยู่ที่พิจารณาเลยแล้วบางแง่เนี่ยลีบงตัวบ่มารู้จะมารู้สังจงพยองอาลูบ่จะมารู้สารทเมนบ่เนาะทเมนสูเลทเมนบ่พยองที่สังจงพยองอาลูเด็กอ่ะจะคู่คู่จะมารู้บางแง่เนี่ยลีบงตัวบ่เมื่อสาเต็มบีโร่จะน่ารู้ตั้งอาเป้มีมีว่ารู้บางแง่เนี่ยลีบงตัวบ่เมื่อสาเต็มมาถ้ารู้จะมาเย็นเนี่ยนิยมเดสาต้องนมุนาบางแง่ชิบาร์เลยสรุปจะมารู้ลุงยูเรียทเมนสามยาร์เลยสรุปสูรุจีน่ารู้ตั้งไหนทำยาทเมนกูโชว์สาบีโร่เห็นที่เห็นอยู่ที่ใจตลาดสาเต็มนะชิบาร์สูรชั่ววันพี่เปียวว่าไม่สูรุษีสิจูพี่ปูน่องนี้สิยังตัวมโหลว่าไม่พี่สิยังดีเช็ดดิวพี่ปูรู้บ้าเลยนั่นแม่ที่กูเลี้ยงเองโชว์ช้าไหมนั่นแม่เนี่ยกูเล่นลูกชายแต่จะจวนนี่ไหมนั่นแม่ต้องจะมาเย็นเนี่ยนิยมอังสามไหมดีเช็ดดิวพี่ปาเลยสิจีซุ่มยังอีเดียมาเลยสิสามัยตอนนี้ไรจีซุ่มยังอีเดียมาเลยเปล่า
จนเราเน่าไปนี่เนี่ยจนเราพิการจนน่าก้าถ้าก้าจนเราดีในงานก้ามาตุนาปิบุรีก้าจนเราซีจูตุยจูทิ้งทิ้งเนี่ยเนี่ยมาดูยีบาร์เลยมันมาพิจิตรได้ดูเลยพี่อ๋อมาดูนี่ไทยถ้าต่อไม่จะติมยาเบียนเราจะไปมาจนเราดูนี่เนี่ยดีมาในงานมาก็ตุนาปิบุรีตาพ่อเสียมาเลยข้างกันน่ะมาดูสีบาร์เลยสราวจนเราติมยาจะมาเลยทุกเจ้าอันนี้เป็นแต่พี่โอทิมยาพี่พูดด้วยจันทร์รู้ว่าที่สิ่งใดตัวนี้สิ่งนี้หอมโยกทุกท่านมาทั่วไปประมุขสิ่งทุกสิ่งวันจีเจ้าเดาทัดแต่เข่งกูจันทร์พิจารณามาเลยคุณยาสมัยเดาทัดแต่เข่งคุณยาจันทร์รู้มีมาในงานมาตุนาพี่มีตาพ่อเสียมาเมียข้างกันน่ะบลูมีสิ่งนี้เลยสราวทิมยาพี่พูดด้วยทุกไปก็ไปเลยสมัยคุณยาอารมณ์ไม่มีแล้ววะจะมาเหรอยาวกลาสิยงจีสิจูเนี่ยพอมึงยังอาจจะกูทานามาจะไปบอกมึงขาเขาจะทักทายคิดไปเลยจะมาหนีเนี่ยจีไม่ท้องนึกเสียกับว่าสิจูตัวจูยองกากากวยที่ดีดีชิมแม่สกาวไว้มาป่าวเองเนี่ยเด็ดด้วยยาเวจีเนี่ยคุณยูมีไปเลยคุณอารมณ์อ่ะจะมาอีดอนีไลง่ะเช้าในงานนี้มาชีเร่สิจูทูบิวตุนาบิวเร่แข่งกันน้าอู้ย่อจ้าตัวไปเลยจะมาเหรอดีนี่มาเนี่ยมาในงานเย่ที่ซีจูตุยจูกุตายีมาตุนาบิวเรียข้างกันนะลูชิเรสราวสเลสุนีดามาพิบาลเองและชีเชนที่รอจะมาเราในงานมาซีจูทูบิวตุนาบิวสุราไม่ชีเรียบ่าวถ้าเป็นแม่ลูจะมาเราซีจูทูบิวตุนาบิวเรียมวยเท่าไหร่เอาเนาะโจซานีเซ่พิบาลเองเช่นไม่ชีเรียเป็นแม่จะมาเราบลูชีเรียลูเน่บลูพิเอาลูนีจ้าเล่บ่เนาะสุราโก้ย่อจ้าบีมาพิบาลเองเราไม่มาในงานจะมาสังสรรค์งานนี้บ่ยินทราบอยู่ว่าไม่สุยมาในงานมาจะมาสังสรรค์ปีนี้ล่ะกูตายไปเนี่ยจิตุจะมาอีสุบ่ยเฮาไปคว่ําบ่ยชื่อบ่ได้อะเรากูตายไปมาตุนาปุริคันกันน่ะบ่รู้ชื่อเลยสราวจังหวะเสร็จจะจ๋าบ่ได้กูตายมาสวยเนาะจมารัวซี้จูสังสรรค์หมู่ด้วยสุบ่ยอีมโยจีดิบ่มโยจีดิบ่สวยยางกงซี้ยงจีดิยางกงซี้ยงจีเนาะจมารัวเนี่ยดีเหมียวกลาซี้ยงเราแมนดิลิซีอยู่นิบิโรกระดิ่งช่องซีอยู่เรามุกุยซีอยู่ที่ซีอยู่ง่ายอยู่มาซีจูทุกเซนเตอร์วะเนาะซีจูทุกฐานะนี่พ่นเลือดทาบาเลยพ่นเลือดทาพี่รอซีจูลูนาเนี่ยโอ้ส่องช่องหมู่ปีนี่บาเลยอะนี่ซีจูเซนเตอร์นี่มาส่วนเนาะตุนาบิ้วเสี่ยมาอีอ่ะซะตุนาบิ้วเนี่ยอารมณ์อ่ะป่าวินพี่รอซีจูลูนาเนี่ยโอ้ส่องช่องหมู่ปีนี่อ่ะล่ะเว้ยဖြစ်ပါတယ်
พราะสิ่งที่ทุกท่านได้มาแล้วจะมาจะมีจ้าไม่สวยเนาะที่เสียตุนาบิเสียมาเรียสวยที่จะมาอีซีซีบีเลยวะเนาะสิ่งจุดีซีซีบีเลยตรงนั้นจะมีสิ่งจุดีซีซีบีเลยจะมาอีปัญญาบีสวยนุ่ยบีเลยเราไม่ใช่สันต์บีเลยเราเชลังสันต์ซีซีบีจริงที่นี่อะไรมาตุนาบิเสียมาเรียปางเวนซองเย่บีนี่ละเว้ยใช่ปะเนี่ยเราพิจารณาอีสองชั่วโมงขั้นการนั้นเนี่ยจ้ารอมีมะกุเส้นไหนเนาะยอดการยาเก้าเว้ยนี่นี่ฐานะดีบีรออุสังบีรอถ้าท้องสักคนคนนี้การนี้สาดเดินบีรอดีกับมะกุเส้นแต่เดียวกับเนี่ยเก้าเว้ยกูได้ยี่ตัวสูบีรอจะมาดูตีนันนี่พ่นเลยบาลเลยตีนันนี่พ่นเลยบีรออะกูสูยมีเนี่ยบ้างต้องการต้องเสียฮะที่ยอดการเนี่ยปัตตาบีรอหลูเก้าเว้ยกูได้ยามเลยสุราอูมีเนี่ยเสียหายหมดเนาะ DM เรียวตีนันบีบีรอเตรียมเรียนในมาตัดเส้นนะชีกันจะมาอีวันนั้นเองทัดเส้นเส้นวาดนั้นเองปีบีรอจีจูเนี่ยจีจูตัวดูเปล่าเองช้าที่กำคุ้มสัตว์ได้โยกอะไรกากุยกุตาอีลุงแม่เนี่ยบุสองยันนี่ละใช่ป่ะเลยคุ้มสูงจมารุ่นไหนเงี้ยมาอยู่ไหนบ้างเนี่ยต้องเส้นนั่งอยู่ไหนมาจีจูตัวดูเนี่ยตัวดูเนี่ยจีจูโยกากากุยกุตาอีชีกันนี่บุเนาะอะไรเองคนเล่นไหนเงียบีพี่ป่าเลยไอ้สิ่งนี้มาส่วนเนาะจะมาอีมูรีจะเจริญจะมาอีฐานารู้ที่ท่านราจะมาอีฐานารู้เรามีเงินเอกลีจะมาอีฐานารีมาส่วนบุตรหูนี่ไรคนเล่นฐานาพี่ป่าเลยว่าดีสิ่งนี้บุตรเรียนลงนี่เลยสุดจะมาอีมูรีเนาะโอ้ตาพ่อเสียมาลุตรวันนี้บีรอโอ้กูแรงกูจะลงนี่อะไรพี่ป่าเลยเราตรวจบาลีลงนี่อะไรสุดยินซงก็รอดีเซ่ก็มาตรุยอกาก้าวเอยอกาเซเซมุขันอยู่ที่เนี่ยลูเรียวยินยุ่ยเฉยไล่เดียบ่เนาะยุ่ยเฉยวีรอตรุมีมันเสียชีอะไรมีมันเมย์นาวท์ข้าสันต์เซเซเมย์นาวน่ะลงตัวจริงยอกาพี่นายจีรีตัวเช็ดเจตัวเช็ดลูมีอะไรเลยลูเรียวส่วนเนาะเอสเพรนโซ่เลยตัวเจซีบ่เนาะที่ลุงยูตายไล่เจนาวท์ข้าลูนาวลูนาหิ้วปูเลยบ่เนาะอ่ะตรุกูรอจมารุกากูตาคุณปีท่าเรือสบีเมลูตรู้เต่าซีน้ำมิวบ่เนาะเต่าซีน้ำมิวเทดอปูบีดอโอ้กูตาคุณไปปีท่าบ่เนาะเราจะรอเกลูเต่าซีน้ำมิวในมามียาเราบุบถามหัวเองเนาะตรู้ทราบบีดอลูน่าอุซาตุเรียชิงเรียมาพ่อยาวนี่ลูจะก็ยกอาตันยาชีเร่บ่เนาะเราตุยดียันตูนี่เรือมาลีบชัดเลยลักษณะรีตุยเรือที่ลูมิวรีตุยเองเนาะตรู้ก็มิวเนี่ยเสียวิสิโอเลยจะเอาปีอาบาร์เลยเราดูว่าเราตัวตั้งไหนเนี่ยตั้งแต่ตรงนี้เราตัวดูรู้สิจูตัวจูยอกาเรียวกูตามูปีอาบาร์เลยเราดูว่าเราดีเจเลดีตาริมาเราดีกาเราดีตาพัสยามารีดีกาบ่เนาะดีสี่แกงโอ้สองยันดีรับสิบาร์เลยเราตัวบาร์ดีที่ชาบาร์ดีเลวาดีเลยสุดเราดีลูนาเนี่ยลูนาเนี่ยมาเก่าบ่เนาะดีสิจูกูเรศราลูนาที่เอาเทเน่เซมเปียวลูนาเย่ไม่ได้สุขามาป่าวเองบีมากูตามัวเอาเงินนับบ่แล้วลูนาโอลูนาไม่ได้สุริโอตัวปัญญาปีอะไรสิจูเนี่ยพัฒนาปีอ่ะลูนี่ทายซาตาวเมสวาชิมาเล่เปียวเข้าไปเลยนับไปมาเลยตุนับอยู่เสียมาอีกเลยเปียวบ่าวเมย์อะไรสิจูเนี่ยพัฒนาปีอ่ะลูนี่ทายซาตาวติเนศราจะมาอีปัญญาปีดีกูเปียวอะไรนั่นกูว่าจะรอเสียดีบ่เนาะดีดูมีอาซูกะดีสิจูลูน่ามีอาซูกะก้าวหน้าไปส่วนซีรีส์ยับไล่เต๋อบ่เนาะแล้วสิจูสุดาก็เจ้าตัวเรียกว่ามือบุบบ่เนาะทิ้งทิ้งลูกยาตัวเราไปสิเลยแล้วจ้าเราตัวยิ่งสิสวยบีร์อซีกูตามูแค่อยู่ที่เนี่ยเจ้าหนีบ่นั่นคือว่าจะชิมาพยองเกิดลูกไปจะมาอินเนี่ยยิ่งเอาสาบูรุกูเล่นลูกชาลูกอาเมรุเนาะซีรีส์ก่อนเย่ทารีบุพเชฟบ่ดีปัญญาบีรีบุตัวตาพ่อเสียมาเรียที่กาชาบีรอลูกสาวนี่อะไรใช่ป่ะเลยอะเราจะรอตัวรู้ว่าด้วยวิสุยสีบีเลยตลาดยันชีเน่บ่เนาะตลาดยันชีเน่เราซีรีส์ต้องมาต่อดูก้าวมุก้าวหนุกตัวรู้ยันจีเลยบ่เนาะอะไรอยู่สาขาเราหกทุ่งนี่ได้มาใช่ป่ะเลยอะเราดีไม่กู้เส้นไหนต้องยกอะไรไอ้กาวเวทีนี้ฐานะนี่บีรอเลยดีลมโยนเลนยนสาวเดียวทวีรอชีกันจะมาอีกวันนี้กูตามมุยาเอา
เลชิมาโรซีเซนสังเยทาราဖြစ်ပါတယ်အဲ့ဒါညီကောင်ချုပ်အနေနဲ့ပြောရမယ်ဆိုရင်တော့ဒီစီးโจဒီနှစ်ရဲ့ဆောင်ဘုံဖြစ်တဲ့စီးโจကာကွယ်ကုသဖို့ပြည်နာပြူစွမ်းအားလေးထားစုဆိုတဲ့ဆောင်ဘုံနဲ့အညီပေါ့နော်ကျမတို့နိုင်ငံမှာလည်းရှေ့ကပြောထားတဲ့စီးโจအထူးပြုပြည်နာပြူတွေကမရှိသေးတဲ့အတွက်ဟိုညားစွာလိုအပ်နေသေးတဲ့အတွက်ရှိအောင်မွေးထုတ်ဖို့လိုအပ်တယ်ဆိုတာကိုပြောကြားရင်းနဲ့ညီကုန်းချုပ်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်ဆရာမကြီးကျေးဇူးပါခင်ဗျာဒေါက်တာရခင်အာဆရာမတတိယတော်ရကျွန်တော်နှစ်ပိုင်းပေါ့နော်ဒီပိုင်းကကျွန်တော်တို့ကကုသရေးပိုင်းမှာเนาะဒါဗီနတ်စ်လို့ခေါ်တဲ့ဒီကြိုအထူးကုသနာခင်ဗျာမရှိသေးပါဘူးသို့တော့အဲ့ဒါကိုဆောင်ရွက်ဖို့အတွက်ကျွန်တော်ဆောင်ရွက်နေပါတယ်မွေးထုတ်ဖို့အတွက်ဆောင်ရွက်နေပါတယ်ဆရာကြီးဝင်ကြီးကလည်းဘာဖြစ်ဘောတူကြီးဖြစ်ပါတယ်ဒီတိုက်တွန်းပြီးသားလည်းဖြစ်ပါတယ်။ဘာကြောင့်ကျွန်တော်တို့ဆောင်ရွက်มาဖြစ်ပါတယ်။အဲ့တော့ဒီဒူးစီယိုဒူးဒူးခနာပြည့်တွေထွက်လာလို့ရှိရင်ကျွန်တော်တို့ရဲ့เนาะကျွန်တော်တို့ရဲ့ဈေးဥနေတာမကအစိုးရဈေးဥနေမှာပုံကြီးကဈေးဥနေမှာပါကျွန်တော်တို့နေနဲ့ဒီချာကုသနိုင်มาဖြစ်ပါတယ်။ဒါတစ်ပိုင်းမှာကျွန်တော်ဝေးထုံးมาဖြစ်ပါတယ်။နံပါတ်1ကအခုဆမိုင်းတင်ပြသွားတာပေါ့เนาะပြီးသူကျမ်းမာရေးအပိုင်းမှာကျွန်တော်တို့ကဒီကျေးလက်ဒေတာတွေမှာကျွန်တော်တို့ကဗုဒ္ဓဦးနေတိုင်းမှာစီယိုသွေးတို့ကမ်းမဲ့စေကူတော်မူပြုလုပ်နေပါတယ်။ဒါကိုမိဘပြည်သူတို့အသိပေးခြင်းပါတယ်။အဲ့တော့အသက်40ကျော်တဲ့လူတိုင်းကိုကမ်းမဲ့စစ်ဆေးရည်လုပ်တယ်။ဘာရည်လုပ်တယ်ဆိုတာနော်ကျွန်တော်တို့ကရှင်းရှင်းလင်းလင်းတင်ပြထားတဲ့အကြောင်းဆရာမကြီးဒေါက်တာကျော်ကျေးဇူးတင်ပါတယ်။ကျွန်တော်တို့ဒီမိနစ်ကပေါ့နော်လူပေါင်း 1.5 တန်းလောက်ကိုကျွန်တော်တို့စစ်ဆေးနိုင်ခဲ့ပါတယ်။ဒီဆရာမကြီးရဲ့နော်အားထုတ်မှုနဲ့ပေါ့နော်။အဲ့မှာဈေးကျော်က3သိန်းလောက်တွေ့ရှိပြီးတော့ကျွန်တော်တို့ကုသပေးနိုင်ခဲ့ပါတယ်။အရင်တော့ဈေးကျော်သေးကျော်ဆိုတာနေဒီမှာဘလို့မှမကုနိုင်ခဲ့ပါဘူးအခုတော့ကျွန်တော်တို့ဒီတာဖွားဆရာမအများရဲ့เนาะစမ်းစမ်းတမန်ဆောင်ရွက်ချက်ကြောင့်ကျွန်တော်တို့အနေနဲ့ဒီပေါင်း3သိန်းကျော်ရှားဖွေခေါ်ထုတ်ပြီးတော့စစ်ဆေးပြီးကုသခြင်းအဖြစ်တို့ရဲ့အတက်အနေရဲ့တို့ရဲ့ဒုက္ခပြုမှုကိုရောချနိုင်ရဖြစ်ပါတယ်ဒါကြောင့်မအားလက်တဲ့ကြားရရနေပြီးတော့ကျွန်တော်တို့စီးကျိုးသွေးကျိုးကုသရပြီးရတဲ့နေရာမှာเนาะခေါ်ထုတ်ပြီးရတဲ့နေရာမှာစမ်းစမ်းတမန်ရှီတန်းကဆောင်ရွက်ပြီးတဲ့တာဖွားဆရာမများကိုလည်းအထူးပဲအခုဒီနေ့မြန်မာဒီမှာဒီကိုယူမတန်းတရပါတယ်ခင်ဗျာနောက်တစ်ပိုင်းကပေါ့ဆင်မကြီးရေကျွန်တော်တို့ဒီဒီလိုဒီလိုဖြစ်သွားပြီပေါ့ဖြစ်သွားပြီသူကနောက်ဆက်တွဲဆိုးရိုးတွေဖြစ်ချင်ဘူးအသက်အန္တရာယ်ကြီးစေချင်ဘူးဒါကြောင့်ပါရင်များဘလို့နေထိုင်စားတော့မယ်ဆိုတာလေးကိုအချင်းချင်းတင်ပြပေးချင်ပါတယ်နောက်တစ်ခုကအခုလို COVID-19 ကာလမှာလူတွေဟာဒီလိုဒီလိုဝေဒနာရှင်များအမြဲတမ်းစိုးရိမ်ကြောက်လန့်နေကြပါတယ်ထို့အနေအောင်ဒီဒီလိုဒီလိုဝေဒနာရှင်များနေတဲ့ဒီ COVID-19ကလာမှာဘလူနီတိုင်းစားတော့တယ်ဆိုတာလေးကိုလည်းတင်ပြပေးဖို့အတွက်ဆမိုင်းကြီးကိုတောက်ဆိုချင်ပါတယ်ဆမိုင်းခင်ဗျာဟာဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ဆရာအဲလူတယောက်ကစီးချိုဖြစ်ပြီဆိုရင်သူကနောက်ဆက်တွဲယောဂါတွေကအဲစီးချိုထိန်းသိမ်းမှုမကောင်းဘူးဆိုရင်အနည်းနဲ့အမြဲရောက်ရှိလာပါတယ်အဲနောက်ဆက်တွဲယောဂါတွေကိုဘလူကာကွယ်ရမလဲဆိုတာကိုမပြောခင်မှာဘာနောက်ဆက်တွဲယောဂါတွေဖြစ်တယ်လဲဆိုတာကိုအရင်ဆုံးပြောပြချင်ပါတယ်အဲ့နောက်ဆက်တွဲယောဂါတွေကတော့အလုံးတည်ပြီးသားဖြစ်တဲ့အချိန်နှလုံးသွေးကြောခြင်းနှလုံးသွေးကြောပြီးယောဂါတွေလေးဖြန်းခြင်းလေးဖြတ်ခြင်းခြေထောက်သွေးကြောခြင်းပြီးတော့ခြေထောက်မှာအနာဖြစ်တဲ့ခြေထောက်ခြေပုတ်လက်ပုတ်ဖြစ်တဲ့နောက်မျက်စိရဲ့မြင်ရောကိုထိခိုက်ပြီးတော့မျက်စိကွယ်တာတွေနောက်ခြေလက်ထုံကျင်တဲ့အာယုံကြောယောဂါတွေဖြစ်တတ်ပါတယ်နောက်တစ်ခုကတော့ကြောက်ကပ်ကိုထိခိုက်ပြီးတော့ကြောက်ကပ်အာနေခြင်းနဲ့ကြောက်ကပ်ကြောက်ကအနေချင်းလို့ဖြစ်တတ်ပါလေ။ဒီနောက်ဆက်တွဲယောဂါတွေကိုမဖြစ်အောင်ဆိုရင်တော့အဓိကကတော့ဒီစီးချိုကောင်းလို့ထိန်းရမှာပဲ။စီးချိုထိန်းသိမ်းမှုကောင်းနေရင်နောက်ဆက်တွဲယောဂါတွေကနည်းပါတယ်။အဲ့တော့စီးချိုထိန်းသိမ်းမှုကောင်းအောင်ဆိုရင်တော့ရှေးရဆရာမကြီးလည်းပြောခဲ့သလိုပါပဲ။တစ်ကတော့စားတော့ပါပေါ့နော်။နှစ်ကတော့ကိုယ်လက်လှုပ်ရှားပါ။သုံးကတော့စီးတော့ပါမယ်ပေါ့နော်။အဲ့တော့စီးချိုယောဂါဒီမှာစီးချိုတခုလဲခုနေလုံလောက်ပြီလားပေါ့နော်အဲ့ဒီဟာတော့မလုံလောက်ပါဘူး။ဟောစီးချိုနဲ့သူနဲ့မိခတ်တီဖြစ်တယ်ပေါ့နော်။အော်သွေးတို့ယောဂါတို့စီးတက်များတာတို့အဲ့တော့ဒီဟာတွေကိုလဲတိချာကုသမနောက်ဆက်တွဲယောဂါတွေကိုကာကွယ်နိုင်မှာဖြစ်ပါလေ။နောက်တစ်ချက်ကတော့ခြေထောက်ယောဂါတွေမဖြစ်အောင်ပေါ့နော်။ဒါဆိုရင်ခြေထောက်ကိုလူနာကိုယ်တိုင်ကတော့နေ့စဉ်ပေါ့နော်ကိုယ့်ရဲ့မိမိရဲ့ခြေထောက်ကိုနေ့စဉ်စစ်ဆေးရမယ်။လူအရင်တော့ဆရာဝန်စီကိုတွားပြရမယ်အဲနောက်ဆရာဝန်လေးကတော့ဒီတစ်နှစ်တစ်ခါပေါ့စစ်ဆေးတဲ့ဟာတွေကမျက်စိเนาะနောက်နှလုံးယောဂါရှိမရှိ
เราชาวเกาะเนาะชาวเกาะจะกูตุยเสด็จรู้ซีเสด็จรู้เนาะชาวเกาะเราซีเดบดาริโอซีซีบีโอลูอัดลูกูตามาเบ้เชื่อไปดีลูเบ้ซีจูกูติชาเก้าทิ้งทามเบ้ตุยรู้กูเบ้ตุยเรื่องซีเดบกูกูตาทามเบ้สิเนาะน้องสะดวกยอกาดีโอกาเวไหนมาเชื่อไปน้องไปย่าเนาะดีซีจูยอกาดีซีจูยอกาลูนารีอันนี้เนี่ยบ่เนาะที่โควิดกาลามาไล่หน้าไม่หายละแล้วดีกาละรอซีโจลูนาเว็บพี่พี่ลูกาวเม็บพี่พี่บ่เนาะพี่นายลูกาละเอ็มมาเว็บบ่เนาะตานายเนี่ยนี่บ่บ่เนาะแล้วลูอัลลูเปลี่ยนช่วยอะไรส่วนเนาะมาร์คสตาร์บ่บ่เนาะแล้วทุกคู่ก็รอลูเดียวเนี่ยเดียวก็ลูซูลูวิโอเชา6ปีกว่าบ่เนาะเดียวเนี่ยเดียว6ปีกว่ามานี้เราเปลี่ยนลายเองแหละเลสซีมั้ยไอ้อุเวซ่าฤดูเลยพี่รอชอบพุ่มมั้ยบ่เนาะถ้าก็တော့จมารัวดีซีโจตมาฤดูอเปญไม่ถั่วเลยสุบิเมตู้เองก็ลูกนี่อ่ะถั่วเลยถั่วเลยสุยตู้สีโหยောက်มั้ยยောက်တော့ลูกกองก็တော့บ่มาไม่ผิดบิเมซีโจตมาฤดูอ่ะจ้ะတော့โยคะผิดบิสุยตูก็ตูเนี่ยแทปูบิแล้วปิ้นถั่นถัดไปดีโควิดคู่ขันยาบิสุยအဲ့တော့ကြတော့လူနာလည်းမသွားတင်ဘူးလူကောင်းလည်းမသွားတင်ဘူးမဖြစ်မနေသွားရင်ခုနကကျွန်မပြောတဲ့ကာကွယ်မှုတွေနဲ့သွားပါပေါ့နော်နောက်တစ်ခုကစီချိုသမားတွေအတွက်ဒီတန်ပါအဲ့ဒါကတော့စီချိုကိုကောင်းအောင်ထိန်းသိမ်းထားမယ်ဆိုရင်ယောဂမတော်တဆယောဂဖြစ်ပွားခဲ့ဦးနော်ညှဉ်းထန်တဲ့အဆင့်ကိုမရောက်ရှိဘူးပေါ့နော်အဲ့တော့စီချိုထိန်းသိမ်းမှုကောင်းအောင်ဆိုပြီးတော့နော်တောက်လက်ဆဆေးတွေသားလေးကိုအမြဲတမ်းဆက်တောက်ရမယ်ပေါ့နော်။တောက်ဆေးတောက်နေတဲ့လူကလည်းတောက်ဆေးပေါ့။အင်ဆူလင်ထိုးနေတဲ့လူကလည်းအင်ဆူလင်ပေါ့နော်။ဆေးတွေကိုရပ်ပစ်တာမျိုးမလုပ်ရပါဘူး။အော်ဆေးတွေကောင်းနေဆိုတာကနော်မနေ့စဆိုင်းမစားခင်ဖောက်ရင်130အောက်ပေါ့နော်။စားပြီးနှစ်နာရီဖောက်ရင်180အောက်ပေါ့နော်။ဒီလိုရှိနေတယ်ဆိုရင်ဒါကဆေးတွေထိန်းသိမ်းမှုကောင်းတယ်လို့သတ်မှတ်လို့ရပါတယ်။အော်တကယ်လို့များဆေးတွေထိန်းသိမ်းမှုမကောင်းရင်တော့လေကိုပြနေကြဆရာဝန်နဲ့တိုင်းမင်းဆွေးနွေးပြီးတော့စီချိုကိုကောင်းအောင်လုပ်ရပါမယ်။နောက်တစ်ချက်ကတော့အေးဝါအောင်အိပ်ဖို့ပါ။နော်။အေးဝါအောင်အိပ်မယ်စိတ်ကိုပျော်အောင်နေမယ်ပေါ့နော်။နောက်တင့်တော်တဲ့ကိုယ်လက်လှုပ်ရှားမှုတွေကိုပြုလုပ်ရမယ်ပေါ့နော်။အဲ့တော့တကယ်လို့များနေမကောင်းဖြစ်ခဲ့ပြီပေါ့။နေမကောင်းဖြစ်တယ်ဆိုပြီးတော့ဆေးတွေကိုရက်ပစ်လိုက်လို့လည်းမရပါဘူး။ဒါပေမဲ့လို့ရက်မပစ်နဲ့ဆိုပေမဲ့လို့တကယ်လို့လုံးဝမစားနိုင်ဘူးပေါ့နော်။မစားနိုင်ဘူး။ဆိုရင်တော့လေဆေးတွေကိုပြန်ပြီးတော့ချိန်မိဖို့လိုပါတယ်ပေါ့နော်အဲ့တော့အင်ဆူလင်အဓိကပေါ့နော်အင်ဆူလင်ထိုးနေတဲ့လူတွေနေမကောင်းလို့ဆိုပြီးတော့အင်ဆူလင်ရပ်ပစ်လိုက်ရင်ဒါခုနပြောသွားသလိုပဲဒီစီချိုတွေတက်ပြီးတော့တွေးထဲမှာ acidity များတတိလိမေမျိုးတဲ့အထိကိုဖြစ်နိုင်တယ်ပေါ့နော်အဲ့တော့စီချိုကိုလည်းချိန်မိပြီးတော့အင်ဆူလင်ကိုလည်းချိန်မိပြီးတော့ဆက်ထိုးရပါမယ်ပေါ့နော်ကျွန်တော်တော့ဟိုဒီစိတ်လည်းအရေးကြီးပါတယ်เนาะစိတ်ကကြောက်လန့်အားငယ်ပေါ့เนาะဒီလိုတွေဖြစ်နေရင်လည်းစီချိုထိန်းသိမ်းမှုကလည်းမကောင်းဘူးဖြစ်တတ်တယ်အဲ့တော့စိတ်ကိုကြော်အောင်နေပါပေါ့เนาะစီချိုကောင်းအောင်ထိန်းပါမလို့အဖဲနဲ့အပြင်မထွက်ပါနဲ့ဒါဒီဥစ္စာတွေကိုသာရှောင်ကျဉ်နိုင်မယ်ဆိုရင်เนาะကိုဗစ်ကာလကိုဘေးရန်နေမရှိဘဲနဲ့ဖြတ်ကျော်နိုင်မှာဖြစ်ပါတယ်ဆိုတော့ညီကုန်းကျုံနေနေကတော့ဒီကိုဗစ်ကာလကြီးမှာစီချိုလူနာများအားလုံးကပ်ဘေးကနေပြီးတော့ကင်းဝေးပြီးတော့ကျန်းကျန်းမာမာပြေပြေရွှင်ရွှင်နဲ့နေထိုင်နိုင်ကြပါစေလို့ဆုတောင်းရင်းနဲ့ညီကုန်းချုပ်ပါတယ်အားလုံးကြည်စုတင်ပါတယ်ရှင်ကျေးဇူးတင်ပါတယ်ဆရာမဒေါက်တာရက်ခင်ကျွန်တော်တို့ပြည်သူတို့ကြားသွားပြီးတဲ့အတွက်ကြောင့်ကျွန်တော်ကျေးဇူးတင်ပါတယ်ကျွန်တော်နောက်ဆုံးပိုင်းနေနေပေါ့နော်ကျွန်တော်တို့ဒီမြောက်ကလာပါစီအောင်ကြီးပေါ့နော်ကျွန်တော်စီဂျိုနဲ့ဟော်မုန်းယောဂထူထဏမှာတာဝန်ထမ်းဆောင်ပြီးရဲ့ကျွန်တော်ကတနာပြုဆရာမကြီးစစ်စတာဒေါ်ခိုင်ခိုင်အေးပေါ့နော်ဆရာမကြီးကိုကျွန်တော်စိတ်ပေါ်ချင်ပါတယ်ဆရာမကြီးကကျွန်တော်စင်ကာပူမှာလည်းတွားပြီးတော့ training နဲ့ယူထားပြီးသားဖြစ်ပါတယ်လက်ရှိလည်းကျွန်တော်ရဲ့စီဂျိုနဲ့ဟော်မုန်းယောဂထူထဏမှာနော်တာဝန်ခံတနာပြုဆရာမကြီးနဲ့ဆောင်ရွက်နေရဖြစ်ပါတယ်ဒါတော့ဆရာမကြီးအင်းနဲ့လက်တွေ့ဘာတွေတကယ်လုပ်ပြီးနိုင်ပြီလဲဆိုတာလေးကိုကျွန်တော်တို့ကပြည်သူပြည်သူကိုတင်ပြပေးဖို့ဖြစ်ပါတယ်။ဆရာမကြီးတော်ခဏခဏလေးအားဖိတ်ခေါ်ပါတယ်ခင်ဗျ။ဆရာမကြီးခင်ဗျ။
อาลูกแม่มิงลาวาเซนแต่มาเหรอยาวกลับไปดูสิโยนีสิจุดในหงมงดานนำมาตุนารู้เสียมาอีเราคันไงพี่ป่าเช่นนัดเอาเนื้อเสร็จเต็มมาละสลียันเนมาใจยังไม่กบ้าสิจุดตัวจูทีมแม่สกาเปียววายมาปาวงกุญแจเลยด้วยทุเบะคงอยู่วันยามวิบ่ายเช่นแต่มานัดเอาเสร็จจุลัยละกงโนฮะสิงคโปร์มาชีเดนิชเนียยูนิเวอร์ซิตี้ฮอสพิทอลทายบิทีโอปิจิโกตัวยามดีลักเก็บไว้เช่นปรมาอุโซนเนี่ยจะมาลุยมานายเนี่ยกว่าจะเจ้ากูมีอะไรหรอ human resource ป่ะเว้ยจะมาลุยเอากลับมาไปดูเสียงนี้มาสิเลยสิจูเนี่ยหุ่นมงทานามาสิสัตย์ยาว senior nurse เนี่ยยาว trainers กับตัวยาว nurse กับตัวยาวอารมณ์คนในยาวเนี่ย adrenaline ลุนาทานาอู๋ยิ่งป้าลุนาทานาอู๋บ้าดีคนในยาวเนี่ยเล็บแป้งลุยาบาร์เลยจะมาลุยเอ็ปยิ่งป้าลุนาจิชุงว่าหรอจะไปกูเลี้ยงสิบาทเองเองอันนี้มาส่วนยิ่งที่แต่เชิงสุดท้ายสิจูลูนาเรียวจีเปียบาร์เลยพอจะหุ่นเนี่ยมาส่วนลูชิ่งหัวมงโยกันทันลูนาเรียวจีเปียบาร์เลยจัตตารีเนี่ยมาส่วนเนาะเนสซี่เนี่ยเชิดเอาโกเซนเตสสิดาเรียวเปียบาร์เลยต้องจะมาส่วนเนาะสิจูลูนาอัตเตกอาฮาวจะมาลูจีชูเปียบาร์เลยถ้าจำลูจะมาลูเนี่ยเป็นบาลูนาจีเอกาเลี้ยงสิบาร์เลยจะมาสิงคโปร์มาตรวจเกเรสิจูเป็นบาลูนาทานามาส่วนเนาะจุดเด่นสิ่งไปท่าเรือดูน่าจะยาวเหล่านี้สูรุษย์เองเรจิสตาร์ตัวเองมีรอไปด้านซ้ายในยูเบเร่อันโอนาสต้องยาวสิบาร์เอไออันโอนาสต้องยาวกับลูน่าลายเรจิสตาร์ตัวเองน่ะไปด้านซ้ายอยู่ละนับไปรอลูน่าที่ตัวยาวไม่แข็งเนี่ยโอ้ไล่ปูเราตัวดีอันเล็กกว่าแต่ในกองเราว่ารับสิบาร์เอแล้วจะแข็งมาใจรอฮีโมโกลบินเอวันสี่สูรีตอนนั้นยังไม่ซีจูสิเดเซียมาเตียวสิบาเอไอเซียมาก็ดีตอนนั้นยังไม่ซีจูสิเดเขาเว้แต่ในกองเราอะไรสิบาเอน้องแข่งลีกันสิบาเอไอแข่งลีกันมาส่วนน้องน้าซิงแมนเจอร์ดียังไม่ไหนมาส่วนน้องเสียสาเตียวเนี่ยซีเนียน้าเตียวก็ลูน่าซีจูลูน่าลับยาเลยลูน่าเอสิจูแม่ตันเนี่ยจีบีรอเส้นที่ไปได้ไปเลิกไปเลยอินซูลินทูบงทูนีติดจับจับตาไปได้เลิกไปเลยแล้วอินซูลินทูซีเดียวเลยตัวช่อเลิกไปไปลูน่าเอ้คอมเพลนของน้าทำมีรอโลเอ็ดโลพิเศษไปไปตัวรู้พิเศษโนมีอะไรพิจารณาอยู่ส่วนเนาะตามวิญญาณเสียงขอบีรอพิจารณาไปไปลูน่าเดียวกูเนื้อโซนายเวสที่สังเกตในเราจ่าเรที่เชิงไปส่วนเนี่ยนายเอาตัวยาไปจุดเด่นยังใช่วิโรมาจียาพิอาเตอร์ด้วยทีนี้ก็เป็นลูนารีลามีลามีลูนายเอเชลเลตด้วยฮะคอมพิวเตอร์เรามาอารมณ์สิ่งนี้ได้ด้วยลามีลูนายเอฮิสทรีโออารมณ์ที่นี่บิดาว่านี่เป็นยังไงอาตาเจตคูบาเบ้เอ็นนี่ลงมาลูนาเช่าอยากคนในยาวเราไปจียาเราจะมาหนีเกเรกาลาด้วยมามีเกียร์ว่าเช่นจะมาเอเชจูเป็นบาลูนาทางนามาส่วนเนาะต้องจากในตัวเทวเวจะมาลูน่าคนนั้นจะจอเราจี้อะไรไปไปแล้วแต่แค่เนาะสิจูลูน่าเลยโว้เช้าเนี่ยมีสิเซนเตสเตะแค่มาอันนี้มาลงนี่เลยตัวเราสเต็ปนัสตัวเรียบไปตัวเวชเราเลสันเนี่ยมีสิเลสันเนี่ยเรื่องเล็กๆขาเลยทบไปไปจะมาลูดีน่าสิมันจะเรียกแค่เนี่ยตัวไล่เตะมีสิเนี่ยเช้าเซนเตปุลูเอเตลูน่าเลยโว้สิไปได้บ้างจมารู้สิมารู้จมารู้ยังน่าสเดียฉันเอาเนี่ยมีสิ่งโปรโฟมาฟังเนี่ยจมารู้พี่ไปเลยแล้วเขาเสียงวันนี้ยังสั่นตัดเด็กทุกคนยังกูไรอพี่ทุกเวลาพี่ไปจะทำเรื่องนี้ไรงูลูน่าน่าเสียงอายกันนี่ต้องเสียจามาสั่นแต่เสียไปว่าเลยแล้วจะแค่เราสิจูลูน่าเนี่ยเช่นเดินเล่นเตะอัตมานาริโอสั่นแต่ไปเลยแค่มาเว้ยอันนี้มาส่วนยังปุริยชนเนี่ยสเต็มนัสเตียวสิบาร์เลยลูกเอ็นเซเทปีบาร์เลยจะมาลูกสิมาโรนัสเออุญโยชุยาเอ็นยามาเตนันตัวเด็บบีโรสุสิจูลูนาริโอเซเทปีระอัตมาสีระเชเดนเนเด็บจูบินปีระเรวจูโลปีบาร์เลยนอตข้างจาโรไทเทชินสีเรขามาเวตัวโรสิจูลูนาริโตอูจินสีอัตวะ
ลูกเอ็ดเด็กฮาราเรียวตัวเช่จะเป็นเรื่องตัวจะมาลูกเซียวมาเรียร้องแต่ดิฉันไม่ใช่เดบ่าวเช่นชุดตบบลิกาเซียวเนมาส่วนน้อยสิบาร์เองเซียวเช่นเช่นยองลูกตาจะตาจะเป็นเมื่อปีตุ้งยานินเน่กูบัตรกูจะตามุนเน่หนีดีเลยลูกเทมาร์เช่นแต่เราจะมาเอ็มเห็นตัดแต่ป่าเร่แต่ตอนนี้เอ็มยังอายุยี่สิบาร์เองปัจจุบันส่วนจะมากูไรจะมาพินเนมก้าวเน่ใช่ไหมแต่ตาละเนี่ยอายุยี่สิบาร์เองกูด้วยจังทาร์สิบาร์เองนะตะคุว่าจ้ารอดีไดติชินเน่นาซิมันนี่จ้าเนี่ยอดูดูกวนซาวมิกิงาอูเน่ตู้เยมิตาซุวินนี่โกซีจูเซอะต้องปิบงตุปิณีซีจูชีบิเมเลมิกิยอกะลียออะหาระปิวะอซาตอกปงซาตอกนี่ลูนายอลูนาเยมิตาซุรีบาไส้มะปุปันยะอองนึ่งติ้นซินนี่ปัญญาปิโรงงานนี่ลุตาโอเลตุ้ยเกยมาเรကျမတို့ဒီမှာဆိုရင်တော့စီချိုပြင်ပလူနာဌာနကိုလာပြတဲ့လူနာတွေကိုတောက်ကြနေတိုင်းစီချိုနဲ့ပတ်သက်တဲ့အထွေထွေတိကောင်းစရာတွေစီချိုဆိုတာပါလေစီချိုရဲ့နောက်ဆက်တွဲယောဂတွေကပါလေဒီလိုနောက်ဆက်တွဲယောဂတွေမဝင်အောင်ဘယ်လိုကာကွယ်ရမလဲဘယ်လိုစားစာရတော့လုံးဝမစားသင့်ဘူးဘယ်စားစာတော့အသင့်တင့်စားသင့်တယ်ဘယ်စားစာတော့စိတ်တိုက်စားလို့ရတယ်စသဖြင့်တက်မှန်ရဲ့အသိပညာတွေပေးပါတယ်สิงคโปร์เนี่ยเนี่ยมาซีโจปิ่นป้าลุนาเนี่ยฐานะเนี่ยมาไปได้เซอร์วิสเนี่ยတော့အတူတူဖြစ်ပါတယ်เลิกไปได้လူဦးရေနဲ့เลิกไปရတဲ့လူနာဦးရေနဲ့เซอร์วิสไปได้ဝန်ထမ်းဦးရေအရင်กว่าชาနေတာကိုတွေ့မြင်ရမှာပါสิงคโปร์มาဆိုလို့ရှိရင်လူနာ6ယောက်9ယောက်လောက်ကိုเซอร์วิสไปတဲ့သူတွေကအများကြီးပါပဲကျမတို့မြန်မာနိုင်ငံမှာတော့လူနာ60 80ကိုစားပစ်ပေးတဲ့သူကနည်းနည်းဆိုတော့ပြည်သူတွေစိတ်ကျဉ်းနှံ့မှုဝန်ဆောင်မှုမျိုးဖြစ်အောင်ကျမတို့အများကြီးစ조사အောင်မယ်လို့ထင်ပါတယ်ရှင်ကျမတို့ဌာနအနေနဲ့ကတော့စေယုံတက်နေတဲ့အတွင်းလူနာတွေဆိုလို့ရှိရင်အစိုးရကနေထောက်ပံ့တဲ့စေဝါတွေကိုသုံးဆွဲပေးပါတယ်ပြင်ပလူနာဌာနတွေမှာလာပြတဲ့လူနာတွေကိုဆိုရင်တော့စေကုမ္ပဏီတွေကနေလှူဒါန်းတဲ့စေတွေအထူးကူဆရာဝန်ကြီးများတွေကိုpromotion ဝင်တဲ့ဈေးတွေကိုလာပြတဲ့စီချိုလူနာတွေကိုအတက်နိုင်ဆုံးလှူဒန်းပေးခြင်းကိုလည်းပြုလုပ်ပေးပါတယ်။ဟာလူနာတွေအနည်းငယ်စိတ်ကျဉ်းနှံ့မှုရရန်အတွက်ပါ။နောက်ဝန်ဆောင်မှုတစ်ခုကတော့ hemoglobin A1c ဆိုတဲ့သုံးနှပြင်းပြစီချိုစစ်ဆေးပေးခြင်းကိုဈေးနှုန်းသက်သာစွာနဲ့ခံမြင့်အတွင်းဖြေရအောင်ပြုလုပ်ပေးပါတယ်။ဒီလိုလုပ်ပေးခြင်းအပြင်လူနာတွေအတွက်လည်းကုန်ကြမှုသက်သာပြီးတော့ဆရာဝန်ကြီးများကူတက်မှုပေးရရင်အထောက်အကူဖြစ်စေပါလိမ့်ရှင်။now สิงคโปร์มาตะคุมเห็นတွေ့ခဲ့ရတာလေကတော့လူနာဆောင်အသီးသီးမှရှိတဲ့ဆီချိုလူနာတွေကိုအွန်ကောသွားကြည့်ရတာပါပဲအွန်ကောကြည့်လို့ရှိရင်သူတို့ရှိမှဆိုရင်ဆရာဝန်ပါတယ်သူနာပြီပါတယ်စေဝါကျွမ်းကျင်3ရက်အတူတူသွားကြည့်ရယ်သွားကြည့်ပြီလို့ရှိရင်လူနာကိုစေဝါကူတာပေးတဲ့နေရာမှာ3ဦးလုံးတိုင်ပင်အားလုံးသဘောတူမှလူနာကိုဆေးပေးတာတွေပြုလုပ်ပါတယ်စင်ကာပူမှာရှိတဲ့ diabetes nurse တွေရောတော့အဲ့လောက်ထိရှိပါတယ်။ကျွန်တော်ဌာနမှာဆိုရင်တော့ဒီစီချို control လုပ်ဖို့အတွက်ဌာနအသီးသီးကလူနာရဲ့မှတ်တမ်းတွေနဲ့လာပြီးတော့ပြတာကိုအထူးကုဆရာဝန်ကြီးများကိုယ်တိုင်ကုသမှုပေးပါတယ်။လိုအပ်လို့ရှိရင်လည်းလူနာဆောင်တွေကိုအထူးကုဆရာဝန်ကြီးများကိုယ်တိုင်တွားရောက်ကြည့်ရှုပေးတာတွေပြုလုပ်ပေးပါတယ်။ဒါကြောင့်မလို့ကျွန်မအနေနဲ့မြန်မာနိုင်ငံမှာလည်းစီချိုအထူးပြုသူနာမှုတွေကိုလိုအပ်တယ်လို့ထင်ပါတယ်။စီချိုအထူးပြုသူနာမှုများမွေးထုတ်ပေးဖို့လည်းအကြံပြုတင်ပြချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်ဆရာမကြီးကျေးဇူးများကြီးတင်ပါတယ်ဆရာမကြီးကတော့ကျွန်တော်တို့ဒီချမ်းသာတဲ့စင်ကာပူနိုင်ငံပေါ့နော်လူကြီးကလည်းရန်ကုန်မြို့နေပါတာမရှိတဲ့စင်ကာပူနိုင်ငံနဲ့ကျွန်တော်တို့မြန်မာနိုင်ငံကိုနှိုင်းယှဉ်ပြီးတင်ပြသွားတာဖြစ်ပါတယ်အဲဆရာမကြီးတင်ပြသွားတဲ့ဆရာမကျွန်တော်တွေ့ရှိလိုက်ရတော့နော်တတ်နိုင်သလောက်ကျွန်တော်တို့မိဘပြည်သူတွေကိုကျွန်တော်ကျင့်တတ်အောင်ဆောင်ရွက်ပေးနေပါတယ်တို့တော့အင်အားချင်းမြတ်တာတွေတော့ရှိပါတယ်တို့တော့ပေးတဲ့เนาะ service လို့ခေါ်တဲ့ဆောင်ရွက်ချက်ကတော့အတူတူပဲဆိုတော့ကျွန်တော်တို့တင်ပြပါရစေကျွန်တော်လိုအပ်ချက်တွေရှိပါသေးတယ်ကျွန်တော်စူးစမ်းအောင်ဖြစ်ပါတယ်အဲ့တော့ဒါကကျွန်တော်မြောက်လာပါပြီသူစေုံဒီတစ်ခုတည်းကိုကျွန်တော်ပြောနေရမှာမဟုတ်ပါဘူးဒီလိုမျိုးအထူးပေါ့เนาะစီယိုစီယိုအထူးခုเนาะဌာနတွေရှိပါတယ်ရန်ကုန်ပြည်သူစေုံကြီးမှာလည်းရှိပါတယ်ဘာမောကတော်မိုးရောင်ဦးဆောင်ဆောင်ရွက်နေပါတယ်ကျွန်တော်တို့မန္တလေးပြည်သူ့စေယုံကြီးမှာဗမောကဌာနမှုဒေါ်အေးအောင်တို့ကကျွန်တော်တို့ဥဆောင်ပြီးဆောင်ရွက်နေပါတယ်အခုတိတ်ကြသေးခင်မှာကျွန်တော်တို့အသိခံအားလိုက်တဲ့ဗမောကဌာနမှုဆရာဦးရဲမြင့်ကဒေါက်တာဦးရဲမြင့်ကမကွေးနဲ့ညီပြောမှာဖွင့်လှစ်ထားတဲ့စီယုအထူးဌာနတွေမှာကျွန်တော်တို့ဒီလုပ်ငန်းတာဝန်များကိုဆောင်ရွက်တော့မှာဖြစ်ပါတယ်ထို့ကြောင့်မျက်စိတွေခြေထောက်တွေကျွန်တော်တို့လိုအပ်တဲ့
นาะหาราปัญญาจำเบียร์อยู่จันทร์รู้ยาสิจินเนาะจันทร์รู้ทุกท่านรู้ลายอพยาตาลูยาบาร์เอ๋ปุ๊บคุณรู้เดี๋ยวก็ไปกาลามันเนี่ยลีกันดัดทับไปไหมจันทร์รู้ปีสองตัวเลยค่ะมาจันทร์รู้ลายพี่ว่าจันทร์รู้กูตาลูยาบาร์เอ๋สระจันทร์รู้ทิมยาบาร์ดีเราเราเดินมาจันทร์รู้สิ่งที่เราทุกทุนอาบิมยามสีดีไปไหมเลยจันทร์รู้เลสิทุนอาบิมยากะเนาะจันทร์รู้ท่านไหนที่เราสิ่งที่เราก็เที่ยงได้มาป่าวมีว่าสนุนธรรมสังเวียนสีเดียสราวเลยที่มาอยู่คงอยู่ที่นี่จะมาเลยไอ้เราจันทร์รู้ที่นี่พอเนาะขณะนี้มาจันทร์รู้ปีนี้ส่งไว้วันเดียวที่นี่ตัวเล็กตัวจ๋าตัวเป็นปมก้าสมาร์ตนี่นี่ไลตัวเป็นปมก้าสมาร์ตตัวเทคเองตัวนับอยู่เสียมาอีตัวแข่งกันอีรู้เลยย้ายจิตุจะมาเลยเราเสียมาเรียนนี่เนี่ยสังเวียนกันมาเสียมาเรียนสังเวียนไหนบ้างล่ะสระจันทร์รู้เนาะตาพ่อเสียมาเรียวจันทร์รู้สิจูดูจูสาคู่ใครนัวยงมาตันเนี่ยเรื่อยว่าเรื่อยสิจูเรติจ้าตัวมันนาติบิโอเนี่ยตัวเองก็คู่ไหนบ้างมันลาบุที่ตาพ่อเสียมาเรียวจันทร์รู้สาบิโอเนาะเทรนนิ่งไปเรื่อยก็ตัวเลเวลเนี่ยตัวตั้งใจน่าวเวจันทร์รู้คู่ลุยอะไรจันทร์รู้ลุยไอ้ลุยแบบวูดเวจันทร์รู้เลสเนี่ยจ้าแต่นั่นบีบีดาบจีเดียจ้าสิจ้ายงยี่ตัวเนี่ยจันทร์รู้ตัวยาวกูด่าลุยอะไรตัวทิมยาลีเราดีขนาดนี้กูพิมพ์ยาวจันทร์รู้สิ่งสิ่งสามอย่างปีเลยจันทร์รู้สีฟ้ามีมาไลฟ์ฟอนต์เนาะตัวนะจันทร์รู้ดีกูเลยชูเจดูติ้งสีบาร์เลยจันทร์รู้ดีขนาดนี้ปีสองกี่มาจันทร์รู้มีบาปีดูมีอาวจันทร์รู้พิมพ์ยาวจะเฉลี่ยไม่ใช่สีบาร์เลยเช็คก็จันทร์รู้แอนดรอยด์ปอนเนาะแอนดรอยด์โฟนนี่เนี่ยไอโอเอสโฟนนี่มาจันทร์รู้ดีแอปเปิลโฟนนี่มาจันทร์รู้สีจูตัวจูเนี่ยพัฒนาapplication ดูเข้ามาดาวน์โหลดได้ว่าเลยแต่จันทร์รู้มีมาในงานก็จันทร์รู้ลงท่าแล้วว่าจันทร์รู้ซีอูตัวจูซีมันเจเน่ชาในงานก็พอที่เนี่ยปูเปล่ามีรู้จันทร์รู้ติดท่าแล้วที่ว่าเลยที่ก้ารู้มีมาดาวน์โหลดไกด์ไลน์สูบีรู้จันทร์รู้ย้ายเท่าไหร่เอง iOS มาก็จันทร์รู้ที่ Android มาหนึ่งมือตรงย่าว่าเลยจันทร์รู้จะมาเนี่ยเอาดาวน์โหลดนั้นซีลีเนี่ยตัวเบาจีนี่เนี่ยจันทร์รู้เนาะทั่วลาวาลีเนี่ยเราข้ามไปดาวน์โหลดลูกฟุ้งจีบ้าจันทร์รู้ไอ้มาซีจูตัวจูเนี่ยปัตเตปิโยโยปงนี่เนี่ยกาตุงปงนี่เนี่ยจันทร์รู้นี่เนี่ยถ้าน้าเลวเลยเอาจันทร์รู้ชิมยาถ้าเราโกงชีวาเลยจันทร์รู้ไอ้ดีมีว่าปีดูมีอารมณ์ข้ามไปดาวน์โหลดลูกวิจิชูไปจ้าบ้าลูกจันทร์ใจดวงเจมาร์ดูดิอาทีนี้เว้ยจันทร์รู้นี่ปีดูมาปีลูกเดกบ้าจะมาไอ้ดีมีมากบ้ากบ้าซีจูตัวจูก้าวไปที่นี่นี่มาจันทร์รู้ลอนช์ลูกถ้าเราเนาะมิกเซอร์ตัวเราapplication เนี่ยคือจีโนติมยาวๆดีเอร่าโรยมา P E N P G E G N G บ่เนาะ pen application ลูกเข้ามาเลย Android มาซะวิดาวน์โหลดลูกย่านี่มาวิเอร่าลูกก็ข้ามไปดาวน์โหลดลูกวิพุ่งจีไปจ้าว่าลูกจีโนไต่ตรงลูกว่าเลยเอริมาซีจูตัวจูเนี่ยมาก้าวาวูน้องเซนนี่ตัวมาคู่เองนั่งลงตัวจริงอันนี้เราชิดเลยเนาะตัวดูสวาบลูตั้มมาป่าเลยนับเยอะก็มาเคนซารีเคนซาตัวมิวบ่เนาะดีก็จันทร์รู้ว่าเรียงเคนซาเตียงกางเคนซาเนาะตามยักเคนซาดารีเจ้าหนี้นาดาชิสุยองโยกาสุเรมาคู่เส้นไหนโดโยกาเนี่ยอาลงกูจันทร์รู้ว่าชงงบีโร่รวยรู้มีว่าปีดูเนี่ยพัชญาไหนบูด้วยเนี่ยมาเป็นแอปพลิเคชันสุบีโร่จันทร์รู้เต็นท้าบาบีเราจันทร์รู้ดาวน์โหลดลูกบีพุ่งจีบีบูด้วยจันทร์รู้มีว่าปีดูเนี่ยมีแต่ยากมาเลยကျွန်တော်တို့လိုအပ်တဲ့ link တွေကိုလည်းဒီဖမ်းမြန်မာ live ကနေပြီးတော့เนาะ page ထဲမှာကျွန်တော်တို့ကြော်ညာသွားမှာဖြစ်ပါတယ်။ဒါကြောင့်ဒီနေ့ကဘာစီယိုတွေ့ကြောကွာထင်းသိင်းနေအထိမ်းမှဟောပြောပွဲခဏလေးကိုကြည့်ရှုအားပေးနေကြတဲ့မိဘပြည်သူများအားလုံးကိုထူးဝဲကျေးဇူးတင်ရှိပါတယ်။ဒီလိုထိမ်းမှခဏလေးကိုကျွန်တော်တို့เนาะဖြည့်ရအောင်ဆောင်ရွက်ပေးတဲ့ဒီဖမ်းကုမ္ပဏီကိုလည်းထူးကျေးဇူးတင်ရှိကြောင်းတင်ပြရင်းနဲ့ကျွန်တော်မိကုန်းချုပ်ပြသည်ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာ။